ในมื้อนี้อาตมาภาพทั้งสามรูปสามองค์ ได้นำนิทานธรรมะมื้อนี้เอามาเทศน์ฉลองศรัทธา ให้พ่อญาติแม่โยมทายกทายิกา ชาวบ้านของพวกเฮาได้รับฟังในเรื่องนิทานกฐินขันเนาะ มื้อนี้เทศน์เรื่องกฐินขัน เรื่องกฐินขันนี่มีหน้าที่ใดแน่ มีหน้าที่เศรษฐี สิริธรรมเศรษฐี หรือว่านายติณบาล นางสุทาสี ในนิทานเรื่องนี้ พระเดชพระคุณท่านที่ได้เดินทางมา ที่ได้รับแสดงหน้าที่ใด ก่อนแสดงธรรม เพื่อให้เข้าใจแก่โยมผู้ฟัง และสะดวกแก่พระผู้เทศน์ ว่าชื่อเสียงเรียงนามเพิ่นชื่อว่าจั่งใด โดยขึ้นบาทพระคาถาว่า ปุระโต ธัมมาสาสนัง นิสสินัง สมนามิ จะขอสมมุติสมัญญาฉันทานุมัติให้กับพระเดชพระคุณท่าน อาจารย์พระครูปทุมสุวรรณพร หรือว่าพระอาจารย์ทองคำ จีรวัฒโน ปุระธรรมาทางตะเวนตก เพิ่นได้ใหญ่เฒ่าเด้อ เพิ่นได้พระครูใหม่ๆ หมาดๆ อาจารย์พระครูปทุมสุวรรณพร ปัจจุบันนี้เพิ่นก็ดำรงตำแหน่งเป็นสมภารเจ้าวาด อยู่วัดบัวสีมา บ้านท่าขาม ตำบลโนนค้อม อำเภอภูผาม่าน จังหวัดขอนแก่น มื้อนี้อาตมาภาพจะมอบถวายหน้าที่ให้ท่านอาจารย์พระครู รับตำแหน่งแสดงในหน้าที่นางสุทาสี มีแต่นางสุทาสีเด้อ นั่งอยู่นี่ แล้วอาตมาปฏิวัติถัดมาทางด้านตะเวนออก ชื่อเสียงเรียงนามเพิ่นก็ชื่อว่า พระอาจารย์นพดล จันทสุโภ ปัจจุบันเพิ่นก็ดำรงตำแหน่งเป็นเลขานุการเจ้าคณะตำบลนาโพธิ์ และเป็นสมภารเจ้าวาด อยู่วัดสมภารวนาราม บ้านหนองแหน ตำบลนาโพธิ์ อำเภอกุดลัง จังหวัดมหาสารคาม มื้อนี้อาตมาภาพจะขอมอบถวายหน้าที่ให้เพิ่นรับตำแหน่งแสดงในหน้าที่เป็นติณบาล เป็นนายติณบาลในนิทานเรื่องนี้ ส่วนอาตมาภาพผู้ที่มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ มื้อนี้จะขอรับตำแหน่งเป็นเศรษฐี เป็นเศรษฐีได้ใหญ่เฒ่า เป็นเศรษฐีสิริธรรม หรือสิริธรรมเศรษฐี และหน้าที่หนึ่งอีกก็เป็นพระราชา สองหน้าที่เนาะ มื้อนี้ในเรื่องกฐินขัน เอา ก่อนจะเข้าเริ่มเรื่องในเรื่องกฐินขัน ขอมอบถวายให้พระเดชพระคุณท่านอาจารย์รูปใดรูปหนึ่ง องค์แสดงธรรมกถึก ไตเติ้ลจักก่อน จั่งค่อยเข้าเนื้อเรื่อง เอานิมนต์กันหน่อย อ้าว ตีคอจักสามมุ้ยนี่อีพ่อ คือจั่งเอาบุญ บ่มีแนวห้อยติพ่อ บ่มีขามันติคล้อง คุณโยมเอ๋ย จั่งว่าในตอนนี้เจริญพรทุกท่าน ผู้ที่มาในงานกฐินการศรัทธาทานได้สร้างก่อ พวกโยมแม่และโยมพ่อได้สดับรับรู้ในเรื่องกฐิน วัสสการล่วงสิ้นไตรมาสเขตพรรษา สงฆ์ปวารณาได้กล่าวจากันเบิดสิ้น บุญกฐินเปิ้นว่าไว้ในคัมภีร์เปิ้นได้ว่า คือว่านางวิสาขาผู้เปิ้นทำมาตั้งแต่พุ้นเป็นเรื่องดอกกล่าวกัน อุดมพรผู้แต่งปั้น เป็นกลอนทันสมัยให้ถืกใจกับคนฟังบ่อนจั่งคงสิพ้อ รอถ้าฟังไปหน้า องค์พระศาสดาคราวนั้นก็ยังอยู่ องค์บรมครูเปิ้นได้ตรัสสั่งไว้ให้เฮาได้ดอกแต่งตาม ปัญจวัคคีย์เปิ้นดีจ้า เปิ้นใจดีจั่งน้ำออกเผยแผ่คำสอน นำพระธรรมไปจารึกสั่งสอนตะเวนทั่ว มัวแต่สอนไปหน้า กาลเวลากะจ่อหมอ จ่อพรรษามาฮอดแล้ว เรือแจวดั้นดอกต่าวคืน หนทางยังบ่ตื้น ยังเหลืออีกดอกไกลตา ตกลงใจจำพรรษา อยู่บ่อนโคนกะเลยสิ้น จั่งได้พากันเดินย้ายมาถึงเมืองสถานที่ มาถึงกรุงสาวัตถี ปัญจวัคคีย์ได้เข้าเฝ้าพระองค์เจ้าได้กล่าวจา นางวิสาขา จั่งได้หาผ้ามาเปลี่ยนให้ ทั้งสังฆาดอกพร้อมพร่ำ ถวายให้คู่สู่องค์ พระสัมมาจั่งบอกแจ้งตรัสเทศน์เทศนา กฐินกาลจั่งเป็นมาตั้งแต่ปางดอกคราวนั้น คนจั่งทำบุญสร้างกฐินทานดอกแจกจ่าย ถวายสงฆ์อยู่ซุมื้อ จั่งเอาเยี่ยงดอกกันมา ผู้ที่สองนั้นนามีนามว่าสิริธรรม เป็นเศรษฐีคนรวยมั่งมีดอกเงินล้าน ใจเบิกบานบ่มีเศร้า ทำแต่บุญได้สร้างก่อ ขอนิมนต์เพิ่นอาจารย์สิทธิพรพ่อเศรษฐีรับหน้าที่ สิริธรรมผู้เฒ่าลาวสิเว้าว่าจั่งใด ขอนิมนต์ข้าน้อย ในสมัยพระพุทธเจ้าทรงพระนามว่ากัสสปะจอมธรรม ศาสนังยังคำสั่งสอนโปรดเวไนยสรรพสัตว์ชาวนิกร คลายทุกข์ร้อนบรรเทาเข็ญสิ้นเวรภัย กล่าวถึงท่านสิริธรรมเศรษฐี ทรัพย์มากมี 80 โกฏิประมาณได้ พร้อมข้าทาสบริวารเหล่าหญิงชาย ไม่วุ่นวายสุขสบายทุกๆ คน จัดหน้าที่แบ่งงานด้านต่างๆ พร้อมทุกอย่างเป็นระเบียบไม่สับสน ใจเอ็นดูเป็นพิเศษอยู่สองคน เพื่อรอดทนบากบั่นขยันดี ติณบาลให้ดูแลเฝ้าสวนหญ้าสวนมาลาหน้าที่สุทาสี อาศัยข้าวโภชนามาแรมปี ไม่เคยมีขอค่าแรงเป็นเงินทอง มาวันหนึ่งจึงเรียกทาสเธอทั้งสองเข้าสู่ห้องที่สงัด อย่านานช้าติณบาลสุทาสีจงรีบมา ทันเวลาพร้อมกันทั้งสองคน นี่ละติณบาลสุทาสีเอ้ย เพราะว่าสิเอิ้นมามื้อนี้ มาแนวสั่งแนวสอนสันเด ติณบาลสุทาสี สักกะจังธัมโมโสตโพติ บัดนี้อาตมาภาพจะได้หันมาว่าหน้าที่ของนายติณบาลสืบต่อไปดังมีใจความว่า คุณโยมเอ๋ย ในตอนนี้ติณบาลน้อยเป็นกำพร้อยขาดพ่อแม่ มาอาศัยเพิ่งท่านดูแลหญ้าดอกอยู่สวน ส่วนอาหารเพิ่นปันให้ ผมแบ่งไปทำทานต่อ บ่มีทุกข์เดือดร้อนทั้งสวนหญ้าบ่เหี่ยวตาย จิตเลื่อมใสยินดีด้วย อยากทำบุญกฐินฮ่วม มีศรัทธาอยู่บ่แพ้แนวสิให้เพิ่นบ่มี จั่งซั้นละพ่อเศรษฐี ติณบาลเอ้ย เป็นจั่งใดการรักษาสวนหญ้าเจียวกะจีทุกท้องที่แน่บ่น้อ สำหรับนางสุทธาสี รักษาสวนดอกไม้บานซื่นหรือเหี่ยวเฉา จงบอกให้เฮาฮู้กับเครื่องใจแนวใดแน่ ถือพวกเฮาคือพ่อแม่ มีเรื่องใดมีเรื่องราวเดือดร้อน บอกมาถ้อนบ่ต้องเจง อีก 7 วันเฮาสิสร้างกองกฐินแหนแห่ ถวายแด่พระเจ้าตามข้องเขาเปิ้นสั่งสอน มีแนวเดือดร้อนฮ้อนใจบ่ล่ะติณบาล กตัญญูกตเวทิตาติ สุทธาสีไม่มีญาติขาดพี่น้อง ไร้พวกพ้องวงวานมาแต่น้อย อดีตหลังเป็นมาอย่างเลื่อนลอย เป็นกำพร้อยสิ้นพ่อแม่แต่เยาว์วัย ได้มาอยู่เป็นทาสท่านเศรษฐี ท่านปาณีสุทธาสีผู้อาศัย เฝ้ามาลาสวนดอกไม้อย่างเต็มใจ จิตเลื่อมใสในธรรมะพระสัมมา เป็นข้าวปลาอาหารที่ท่านให้ ฉันก็ได้แบ่งทานเพื่อภายหน้า ได้ใส่บาตรภิกษุสงฆ์ด้วยศรัทธา มีปัญญาแต่จนทรัพย์คับแค้นใจ การอยู่กินบ่เคยฮ้อน อาศัยทานอุปถัมภ์เป็นประจำ ทำงานเฮ็ดขยันทุกแลงเช้า อดทะยานบ่มีเศร้า บ่เฉาแดงแห้งเหี่ยวท่านเอ๋ย มวลบุปผาดอกไม้หากสดชื่นเบ่งบาน รางวัลได้จากท่านฉันเป็นปันแบ่งทำบุญ เพื่อเป็นทุนเสบียงหวังรุ่งเรืองภายหน้า มีศรัทธาอยากทำร่วมกองกฐินนำทาน ผู้ใดทานผู้นั้นได้จนแท้ แต่ฝ่ายฉัน สิแบ่งปันบุญกุศลให้พวกหม่อมฉันได้จั่งใดล่ะพ่อเศรษฐีเอ้ย บุญกุศลนั่นน่ะพระเจ้าข้า โอ้ ผู้ใดทำผู้นั้นได้ว่าติ บุญเนี่ยนางสุทาสี แม่น เพิ่นว่าบุญบุญนี่บ่มีแนวสิปันแจก มันบ่แยกออกได้ คือจั่งไม้ผ่ากลาง แม่นล่ะเจ้า คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม บ่ไปหอนอิ่มท้องเขานั่น ผู้บ่กินว่าติ ซั่นตั๊ว โอ้ย จั่งซั่นนางสุทาสีเอ้ย คันอยากได้ก็เฮ็ดกระทำเอาตั๊วล่ะสุทาสี คันซั่นก็ลองเว้าให้ผู้ข้าฟังก่อนนะท่านเศรษฐี โอ้ อยากให้เว้าให้ฟังยาวๆ ว่าติ แม่น อ้าว บัดนี้ในตอนนี้นะ จงสดับรับลมบทประพันธ์ขนานมาให้ฟังดีๆ นั้นย่อมได้ละประจักษ์แจ้งแห่งกระบวนดอกแม่เอ้ย เปยสำนวนเทศน์ปงการ บ่ตีราคากำหนดได้คือแนวอื่น ก็ให้พากันเตือน อย่าเหงาหงอยงกง่วง ให้หลุดพ่วงไว้แห่งกรรมเนียมนะ พวกลูกหลานก็กล่าวย้ำเนียม ในเรื่องกฐินทานจากผลงานประกาศท้องกันสมองออกมาทุ่มนะ คอยควบคุมกำหนดเรื่องกฐินกันให้มันเด่นนะ พันเปอร์เซ็นต์เต็มหมดล้าน บ่เคยลาวันไปนะ พวกลูกหลานก็จั่งได้เรียบเรียงวาดแปลงประดิษฐ์ ใช้ปัญญาความคิดได้แต่งกลอนสุนทรเว้านะ บ่เสียดสีพวกหมู่เจ้ากวีกรไปตามเรื่องกฐินกันที่สืบเนื่อง นิทานเดิมอันล้ำค่าคนจากมาจากตำราเรียนเล่นมาแล้วแล้ว จนมันแน่ว่าเจ็บใจนะ คุยไปนั้นก็บ่ได้ ญาติโยมว่าจันมาฝอย เว้าลอยลอยบ่มีจบ เว้าไปหลายย้านมันกว้างนะ สาธุชนทั้งปวง อย่าฟังก่อนไปข้างหน้า สิหันมาเริ่มหน้าที่ในตอนนี้นะ กล่าวถึงสิริธรรมเศรษฐี มีสมบัติมากล้น คนย้อนย่องว่าทั่วแดนนะ บ่ลำบากยากแค้น สนุกนางนั้นนอนกินละ มีทรัพย์สินเงินทองพร้อมสิ่งของที่เหลือใช้นะ จิตเลื่อมใสดอกตันสร้างทั้งกุศลบ่หยุดหย่อนละ พันยโมแสนงอนทาทาสีดอกใหญ่น้อย อาศัยเพิ่งนั้นเพิ่งบุญนะ เศร้าหรือแลงก็บ่วนบ่เคืองคุณนั้นขัดใจ ในครอบครัวสิริธรรมบ่ตั้งดำนั้นมองข้ามนะ ถือศีลธรรมอยู่ทั้งกาย เลี้ยงหรือง่ายบ่ให้ได้ บ่หลุดดินนาบาน ดูแลสวนปลูกยาม อาศัยเพิ่งเพื่อประทังนะ บ่ได้คิดนั้นค่าจ้างตามแต่สิ้นใจนะ สุทาสีแม่สามไว้ไอ้ลำและนั้นส่วนกว้าง รักษาดวงบุพการมีหลายพันในบ้านแมง ทั้งหน้าหนาวหน้าแล้งไอ้หดหน้าว่าใส่ปุ๋ยนะ อย่ามัวคุยอย่าเพลินเว้า บ่เอางานเล่นเบา เขาสิว่าเจการ ชาวบ้านสิใส่ใจ ไม้อยู่แต่สวนไม้ อย่าไปร่วมนั้นอิดปูน อย่าได้เนรคุณคุณ ยกตนนั้นเครื่องทาน เพียรขยันทำสร้าง ดอกการงานขยันแต่ง คุณอ้อมแจงเก่าหน้าใหม่ เนาโซนดอกหวมเฮียง แนวใดๆ อย่าให้พ่อนี้เปลี่ยนไปหน้า พ่อให้ดำมอง เจ้าทั้งสองให้เขารูป อย่าทะนงเกินในจาง ให้ดูทางเจ้าของบ้าง ให้ดูทรงอย่าหลงตา อย่าเป็นป่านั้นลื่นหน่วย อย่าเป็นกล้วยว่าลื่นเครื่อง เฮาให้ความนั้นเอื้อเฟื้อ เพื่อเพมาหลายปี ด้วยเมตตาปราณี บ่ย่ำยีผู้สุขด้อย เพิ่นว่าแสงหิ่งห้อย บ่เทียมแสงพระจันทร์ส่อง กระบองไต้มึนเหลี่ยม บ่ใส่แจ้งนั้นเครื่องเดียน ฟังคำเตือนคำห้าม ให้พากันละจำศีลธรรมไว้มันแจ้ง ฮอดเลิกงามนั้นยามแม่เนาสิจัดแต่งตั้งกฐินพร้อม แห่ฉลองนั้นดอกนา ศรัทธา โอ้ย นี่ โอ้ย นอ ตินนาบานเอ้ย อย่าใจน้อย อย่าหงอยเหงา อย่าเอาอ้าง เหตุก่อนนายเลิกทีหลัง ใจซื่อสัตย์อีกด้วย คนสิย้องว่าดี สุทธาสีอย่ามองเศร้า ให้เอางานขยันแต่ง อย่ามัวท่าแต่แป้ง แย่งหน้าบ่ได้การ งานกฐินกะจวนจ่อ บ่มีแนวทานนำ ขอให้น้อมใจซอย ตามหน้าที่ผู้น้อย จงคอยเมื่อแต่แห่นำโลดตินนาบาน สุทธาสี นี่ นะมันโต โส คตาสะโน อะภิวันทนาวาส กราบพระบาทพุทธเจ้า ขันองค์เอาเปี่ยมพระคุณ คารวะน้อมธรรมภาคคำสอน อีกพระสงฆ์ทรงศีล ผู้ภาคเพียรตรงแนว รัตนังโนสามแก้ว โลกาดอกสิงสา 10 นิ้วของผู้ข้า ประนมน้อมแนบเนา ว่าอะหังข้าพเจ้า เสียได้เล่านิทานก่อน นำคำสอนพระสัตถาศาสดาองค์ล้ำ ได้แก่ธรรมที่เรียนแล้ว ละมาเป็นแนวกันเผยแผ่ให้แก่ญาติพี่น้อง ผู้ข้าของดอกบวงกำ ธรรมพระองค์นั้นลึกล้ำ ยากสิกล่าวพรรณนา ผู้ ปัญญามหาศาล จั่งวิจารณ์ดอกเห็นแจ้ง สามารถแจ้งไขสิ ศาสนีแจ้งกระจ่าง ปัญญาจ่างจั่งผู้ข้ากะบ่พ้องดอกพ้องแป๋ว จั่งได้คารวะแก้ว ขมาโทษพระจอมไตร ขออภัยอโหสิ บาปอย่ามีมากลัว อันว่าความมองมัว ในใจให้สิ้นสวง สิ่งทั้งปวงให้จงแจ้ง แสดงได้ดังประสงค์ เสียงพระธรรมให้ฮุ่งม่วง กลางหมู่มหาชน ได้เห็นผลพอใจ จงละเมอลือลำ ถือพระธรรมใส่เหลี่ยม ประคองตนตามเหตุ เหตุมหันต์แห่งฮ้อนให้หายเสี้ยงแล้วซื่นใส คำผู้ข้านี้คิดไว้ หวังประกาศให้สมหมาย คติหลายคำสอนให้ม่อนในกระใจกว้าง สิ่งขัดขวางอย่ามีข้องสมองไว้กันไหลเลือน เหมือนดังพรเทพฟ้าสวรรค์ให้ทรงถวาย เสียจากคารวะไหว้ สามหน่วยพระจอมไตร ขออภัยผู้ฟังเสียงเทศนาวันนี้ เสียงบ่ดีก็ตามตอน ให้ฟังก่อนคติภาค หากสิเห็นบ่อนใด พระธรรมข้อที่สิเอา อาตมาเป็นผู้เว้า เจ้าเป็นผู้ฟังตาม อันใดงาม อันใดดีให้แนบในกระใจน้อม อันใดปลอมเปื้อเปื้อน บ่สมควรให้ถิ่มปล่อย สิ่งเล็กๆน้อยๆ คันปนเปื้อนให้ปล่อยไป จั่งว่าในขั้นตอนนี้ อันความสุขดอกทุกข์ให้ไร้ทรัพย์ดอกอับจน บ่มีคนได้มาต่อมิตรงาดอกขาหิน มวลมนุษย์เดินดิน ปรารถนาสุขล้นเสมอกันดอกทั้งโลก แต่ว่าโชคบ่เข้าข้าง แม่นแตงล้วนถืกแต่ทอน ซึ่งว่าไฟจะต้องฮ้อน น้ำถ้ามีความเย็น บ่อยากเป็นคนจน ผู้แต่งก่อนนักเขียนไว้ อุดมพรเพิ่นมอบให้ ต้องจำใจได้เรียนทอง โอ้ย บ่ย่างดอกตามห้อง ผู้เจ้าของปัดลากเตือน เบื้องหน้าได้สั่งการ โสตกลงว่าได้สู่ บ่เป็นสิทธิ์เลื่อนผู้ ผู้เรียนรู้ดอกมาก่อน เจ้าหัวหลานจานนพดลผู้ว่าก่อน บ่อนกฐินเพิ่นว่าไว้ เขียนให้บ่ปล่อยมือ ติดหน้าบ้านบ่ล่วงเดิม จำจื่อเศรษฐีสอน เพียรระวังสังวรโต ตามสูงได้เรียนรู้ งานหนักเบากะทนสูง สมเป็นชายบ่ใจหมอ ติดหน้าบ้านนอพอ บ่เคยก่อเหตุร้าย ให้มันโวนแก่เจ้าของ บ่มี พ่อกับแม่ก็ตายดับ เกิดมาจนแสนอาภัพ นับว่าช่วยดอกเกินควร บ่มีเฮือนสิเซาสอน เป็นผลกรรมนั้นนำแต่ง แฮงคิดไปบาดแฮงกลุ้ม เลยใจน้อยได้ง่วมเหงา คือจั่งเสื้อจาดเผา คนยังเอากะนิ่งหา เสื้อห้อยนา คนยังงมกว่าแสวงหาคน ตีนหน้าบ้านเกิดมาเป็นดอกคนจน บ่มีเฮือนสิเซาสอน กลายเป็นคนดอกไร้ถิ่น อาศัยอยู่อาศัยกิน ด้วยทำงานรับจ้าง ทางมนต์ดอกคนตอง พ่อเศรษฐีเป็นคนเลี้ยง ให้แรงงานวันนิดหน่อย ตีนหน้าบ้านผู้ตำต้อย มีบุญหน่อยส่ำเม็ดทราย ดูแลสวนขมเขตขาย สวนหญ้าอ่อนสะบัดเขียว เที่ยวเบิ่งแยงแปลงสาธิต คิดการให้ชุ่มชื่น ใส่ปุ๋ยทั้งรดน้ำ ทั้งพ่นยาตามหน้าที่ เงินรางวัลกะบ่มี ทั้งเงินเดือนกะบ่ได้ อาศัยข้าวดอกเพิ่นกิน ตีนหน้าบ้านแก่สิดินแล้วดิน อยากสร้างก่อตั้งศีลธรรม ขาดงานเงิน สิแต่งทานในคราวนี้ มีปัญญาประจักษ์แจ้ง เห็นศีลทานอันล้ำค่า ใจเปี่ยมด้วยศรัทธา จนน้ำตาคั่นหลั่งย้อย ขาดเงินแบ่งเสียความบุญ แฮงคิดไปผัดแฮงวุ่น มัวคุณดอกคือตม ย้านบ่สมมโนนึก ดังกะใจที่หมายไว้ ดินหน้าบ้านปันไฟไหม้ เผาหัวใจดอกอ่อนแห้ง เลี้ยงหาหยังกะบ่พอ ได้เกาก้นดอกนั่งซึม หมู่เปิ้นแสนดอกปลาบปลื้ม สนุกใจสบายโก โตอยากทำแนวใด ขาดทรัพย์สินพังจนแบ่ง บ่ปากไปไอเสียงแหง ใจบ่แข็งดอกแหงอ่อน ลูกนี่คือละคร ฉากนี้เป็นส่ำนี้ มันแสนเศร้าอังอุลัง แนวดอกฟ้ากับดอกหญ้า มันเหินห่างดอกกันไกล น้อยโยมน้อง อีก 7 วันสิโฮมบุญ คิดอ่านหาดอกทานรวม ความจนขวางกำไว้ คิดบ่ลงหัวใจ มันอัดอั้นลดตันปอง ว่าจั่งใดล่ะพี่น้อง บ่มีบ่อง ผู้ซอยฉันนั้นดอกเด้อ ศรัทธา โอ้ โอ้ย น้อเอ้ย ษฐีเอ้ย การดูแลสวนหญ้าตินนาบานขยันลำ เขียวขจีทุกกำบ่มีแห้งดอกเหี่ยวตาย แต่ว่าใจของผมอยากทำทานร่วมกองบุญกฐินทาน บุญคุณที่พ่อเศรษฐีให้ข้าวน้ำโภชนะอาหาร พ่อเศรษฐีให้มีกินมีอยู่ซุมื้อนี้ก็ดีแล้ว ตินนาบานนี่บ่ขอรบกวนอีหยังดอกพ่อเศรษฐีเอ้ย ผมบ่มีแนวสิคิดต่อ สิคิดหามาทำบุญนำท่านดอกพ่อเศรษฐี อ้าว พ่อยังว่าบ่ให้เกรงอกเกรงใจ อยากได้เงินเดือนหรือว่าอยากมีเงินปี อยากได้แนวใด พ่อสิปันสิแบ่งให้พอสมควร ให้ถือว่าบ่เป็นการรบกวนอิหยังดอก อยากได้เงินบ่ หรืออยากได้เสื่อนอนหมอนมุ้ง เพื่อทำบุญร่วมทาน บอกมาเลยตินนาบาน สิมัวเศร้าจิตเศร้าใจเฮ็ดอิหยัง บอกมาโลด พ่อเศรษฐีเอ้ย เป็นเงินทองเสื้อผ้าอาภรณ์มุ้งหมอน ทุกสิ่งเครื่องใช้พ่อเศรษฐีปันให้ ผมก็บ่อยากเอาดอก พ่อให้ข้าวน้ำโภชนะอาหารทั้งที่พักที่เซา ก็หากดีอยู่แล้ว พรรณนาคุณงามความดีไปบ่จบบ่สิ้น เพิ่นว่าจั่งซี้ตั๋วพ่อเศรษฐี เอา คันบ่เอา เพิ่นว่าจั่งใดอีก การกู้เพิ่นมากิน แม่น เบียดเบียนเพิ่นมาใช้ รบกวนเพิ่นมาทาน ย้านผลบุญบ่เต็มเปี่ยม ตินนาบานรู้จักเจียม บ่เป็นคนเห็นแก่ได้ อย่าเอาให้เถาะพ่อเศรษฐีเอ้ย ผมมีปัญญาหามาทาน ผมก็จั่งสิทานนำดอก สิให้เอาเงินพ่อเศรษฐีมาทาน ผมคิดใจบ่ดีว่าผมย้านบ่เป็นบุญเป็นทานซะนี่พ่อเศรษฐี โอ้ย สิเอาเงินให้ก็บ่เอา สิเอาสิ่งของแนวกินแนวใช้ให้ก็บ่เอาติ ตินนาบาน โอ้ย แนวใดผมหาได้ผมก็จั่งสิทานนำดอก บ่อยากเบียดเบียนผู้อื่นมากินมาทานดอก ย้านบ่ได้บุญซะนี่พ่อเศรษฐี มาสร้างว่าจั่งซั่นแท้ล่ะเอ้ย ว่าจั่งใดสุทาสีเอ้ย ตินนาบานเขาว่าจั่งซั่น สุทาสีได้ยินบ่ ได้ยินอยู่ท่านเศรษฐีเอ้ย คันหาได้จั่งสิทาน คือจั่งพี่ตินนาบานเว้านั่นล่ะท่านเศรษฐี โอ้ คันหาได้จั่งค่อยสิทาน สำหรับพ่อเศรษฐีเอาให้พวกเจ้าก็บ่เอา นอกจากสิหาได้ น้ำจิตน้ำใจ น้ำแรงน้ำใจของพวกเจ้า พวกเจ้าจั่งค่อยสิทาน จั่งซั่นล่ะพ่อเศรษฐี เอาเว้ามา จั่งซั่นก็ฟังผู้ข้าเว้าสู่ฟังก่อนเด้อท่านเศรษฐี เอานางสุทาสี มีหยังก็เว้าให้พ่อฟังมาเด้อสุทาสี นี่ในตอนนี้ละฟังดอกบทสอนสำนวนก่อนสืบต่อเนาะแม่น้องเอ้ยนะ ขอเรียนเชิญพวกท่านมาฟังตาละอ่านทะเลงนะ โยมฟังไปหากสิแจ้งกะหวังว่าน้อเตือนจิตละแม่น้อง ฝากคำก่อนนะ ไปนอนคิดสิคอยเห็นหวนแจ้งการแสดงพระธรรมนั้นนะ บ่คือกันกับแนวอื่นดอกแม่เอ้ย สิม่วนคือเกินบ่มีใด แต่ยังใดนะ โยมอยากม่วนจะต้องได้ แต่ต้องปีบเอาเองเด้อพ่อเด้อ บ่ต้องเกรงน้อใจพาว่าแต่แถมสมภารพร้อมมา ซอมเบิ่งโยมอยู่ในนี่ล่ะ ยินดีเอ้ย นกตั้งเตียง ฟังแต่เสียงกะม่วนย้อนล่ะ โยมอยากฟ้อนกะบ่ติเนาะแม่น้องเอ้ยนะ แม่ใหญ่เอ้ย ผู้ลางคนกินเหล้าเมามาแล้วจั่งซี้ ผัดฮ้องว่าซอยซอย ต้อยน้ำเสียงของพระโลดซ้ำขอ เข็นมาคืนปะนาพ่อใหญ่เหรียญละ เฮ็ดเปิดปีกับยายจอยเอ้ย เข้าบ่ได้ฮอดลอย อันนาน้อยกะพองคืน ในตอนนี้ฉันสิขอกล่าวเอิ้นละ พ่อหรือแม่มาฟังธรรม จำคติเตือนก่อนบ่อนสิดีเมื่อหน้า เทศนาวันนี้ โอ้ย ผลงานนี้ล้ำค่านะ ฟังด้วยดีปัญญาเกิดมีมาพบพ่อละคำขอนี้ละ พุทธองค์นั่นละนาละ แม่ยายโย โอ้ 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 โอ้ย นั่นแล้วนะ เอ้ย ในตอนนี้ สุทาสิได้ฟังทานะ สิริธรรมเศรษฐีกล่าว โอ้ย คำเปิ้นจ๋า คำเปิ้นเว้านวลเนียม อร่อยหูนะ หน้าที่งานสันหากฮู้ บ่นิ่งอยู่ดูดาย บ่เถียงนาย บ่ขัดใจ แต่งตามประสงค์ทาน บ่หวานเปียละ บ่หวานเพียงนอปลายลิ้น บ่สอพอนอสาบสอง รักษาสวนนอดอกไม้ บ่ยอมให้บ่เหี่ยวเฉา เพิ่นตอบแทนนะเขาเอ้ย เพื่อตอบแทนค่าข้าวโภชนาอาหารนะ ค่าละ ผักเสาเฮือนซานทานเศรษฐีผู้ใจกว้าง เวียกการงานทั้งปวง สุทาสีโนสาวใสเอ้ย หากสนใจทุกเช้าค่ำ ทางพรเดียนโนรดน้ำจนงามล้วนทั่วสถานนะ บ่นอนเว้นบ่เกียจคร้านนะ ย้านเพิ่นว่าสลังยาว ยังรักม่วนสงวนสาว บ่หนาวแมง บ่หนาวแมงมีแปว บ่มีแนวสิมองเศร้า บ่มีราคาขี้ข้าว สาวป่านเพิ่นแหนงนาย ฮู้สำนึกในใจ ฮู้สำนึกในใจ บ่ใฝ่สูงเนาะอีกด้วยขะน้องเดือ กะบ่เป็นนะ ยังสำเนียกอยู่บ่เว้นนะ บ่เคยเพ่นพยองตน บ่เป็นคนลืมตัว บ่แม่นงัวลืมเฒ่า เพิ่นว่ายาวกะว่ายาวด้วย เพิ่นว่าสวยกะสวยห่วม แม่ใหญ่เอ้ย ความบ่ดีฉันบ่เว้าให้มันเศร้า ว่าเก่ามองนะ เพิ่นพาฮ้องกะจั่งฮ้อง เพิ่นพาซื่นกะเอออวยเนาะแม่เนาะ แต่เพิ่นรวยฉันสวยหนัก ยากเกินสิทำได้ แสนจนใจผู้สักน้อย เกิดมาเป็นกำพร้อย บ่เห็นหน้าพ่อแม่นะ ทั้งเฒ่าแก่โคตรเสื้อตระกูลเหง้า จากเผ่าใดนะ จากอยู่เหนือลูใต้ จนเติบใหญ่มาเป็นสาว บ่ฮู้อาว บ่ฮู้อาวเห็นอาป่าลุงพ่อขัง อดีตหลังของข้านะ ชีวิตการเป็นมา ละอาเอาดอกไห้ดีนะ พระคุณท่านเศรษฐีมีมากมายล้นฟ้า สุธาน้อยได้เพิ่งพิง โดยเฉพาะน้ออย่างยิ่งเอ้ย บ่แหนงนายดอกสังสรรค์ เรื่องสำคัญบ่ปิดบัง บ่ระวังเวงซ้ำ ส่วนทำบุญให้ร่วมหัวนะ ส่วนทำบุญให้ร่วมหัวนะ บ่เครื่องคุณขัดใจ ให้เงินทองของทาน แต่ฝ่ายฉันบ่ควรทานเอง เอาเงินทองเพิ่นไปทาน ย้านผลบุญบ่สูญเสียมา ย้านผลบุญบ่สูญเสีย บ่สมบูรณ์เต็มเปี่ยมมา บ่ต้องเตรียมเนาะแต่งให้ คันหาได้จั่งสิทาน อย่าว่าฉันทำยิ่ง เว้าออกจากใจจริง สัจจะยิ่งอย่างแน่วแน่ละ ยากปานใดก็แล้วแต่นะ ต้องหาทานเนาะให้ได้อาศัยเพิ่งละ เพิ่งเจ้าของดอกนาละ แม่ยายเอ้ย โอ้ยละ โอ้ย นี่น้อง จั่งซั่นละท่านเศรษฐีเอ้ย เพิ่นบอกว่าเอาลูกเพิ่นมาเลี้ยง เอาเมี่ยงเพิ่นมาอม ปล้นสะดมลักของเพิ่นมาทาน ย้านผลบุญบ่เต็มล้วน รบกวนเศรษฐีท่าน สันสิหามาทานด้วยแรงกายหยาดเหงื่อ ด้วยศรัทธาความเชื่อประสาทะลื่นล้น อีกเต็มอีก 7 มื้อสิคิดเองดอกท่านเศรษฐี บัดนี้ ในตอนนี้ สิริธรรมเศรษฐีเฒ่านะ อ่อนสอนหลายคนใจซื่อ ต้องตาใสบ่ลวงเดือ ปันเงินให้ก็บ่เอาเด็ดน้องนะ หรือพากันแจ้งเว้าต้านต้อยตายใจ มาไม่ได้ว่าเด้โน บ่เห็นอันบ่เห็นประจักษ์แจ้งนะ ดำหรือแดงบ่ทันโอ ไปเป็นหมู่ไอ้คอยเมือง เขายังเซิงผู้เฒ่าเก่าละอันนั้นบ่ไปนะ คนอีหยังจั่งบ่พากันอยากได้ เอาง่ายๆ สบายเปือ ได้ไม่ค้านบ่ลงมือ สั่งบ่เอานั้นไปใช้นะ เอาอากเต็มน้อยใจให้ ดอกบ่ตามทุนบ่เจียว เหลียวเมืองสูงคือสิบ่อยากได้ ฟังคำเว้าที่กล่าวมาดา ล้วนมีใจนั้นแจกกา ศรัทธาเปี่ยมนั้นเหลื่อมใสเกิน แบ่งปันเงินนะ ให้ทำทานโลดบ่เอาเบิดแนวเว้านะ เฮานี่หวังดีด้วย บ่ได้เอาความรวยออกมาอ้างเอื้อนเอ้ย สมควรว่าตัวเอ้ย กับหมู่เจ้าแท้ๆ ทั้งเป็นแย่บ่เติมเสียหำเน ทั้งสองใจยอดเยี่ยม บ่หลุดลันสมันเกลือ ใจเลิศเลอเสมอกันนะ อีกเวียกงานขยันพร้อมนะ ตามที่สมเห็นหัว ผลงานดี กับหมู่เจ้า กับหมู่เจ้าแท้ๆ ทั้งเป็นแย่บ่เติมเสียมนะ ทั้งสองใจยอดเยี่ยม บ่หลุดลังสมันเกลือ ใจเลิศเลอเสมอกัน อีกเวียกงานขยันพร้อมนะ ตามที่สมเห็นโอ ผลงานดีพร้อมทั้งคู่ ความฉลาดรอบรู้ บ่มีแพ้ว่าตามกัน ฮู้หน้าที่ฮู้สานตามระเบียบก็สมเหมาะ ทั้งสำเนียงก็ไพเราะ ดอกอ่อนหวานปานตาลอ้อย เรื่องกำพร้ากำพร้อยเจ้าอย่าไปนั้นหากคน อย่ากังวลอดีตเก่า ให้ถือว่าตัวเราเปรียบเสมือนพอแท้เย็นฮ้อนละ ต้องเพิ่งกันนี่แม่เอ้ย อย่าไปแยกแบ่งสานเป็นองค์หานหรือกาดำนี่ เอาศีลธรรมเป็นแนววัดพิสูจน์ดีนั้นหรือส่วม เอาใส่บัววัดหนองน้ำ จนทานละหันแจ้ง เป็นพ่อกรรม เป็นพ่อผลนั้นกรรมแต่งจังไรญาติกาดพี่น้อง จึงมากองว่าอยู่นำ ถือว่าบุญพ่อกรรม อย่าคิดนำนั้นความหลัง มันเอาวางเบิ่งใส่ คือหมู่ป่าปูกง จงสะสางนั้นความยอง ดอกลุงลางให้สิ้นสวงที่หน้าบาน อย่าได้ห่วงเรื่องก่อนเดิมข้างเกีย สุตาเสกยากุมเก่าเตโหมนะ ว่าก้าวยันนั้นดอกน้ำเนื้อตาลทายโอ้ย โอ้ย นอน ลูกพ่อเอ้ย ถิ่มความเดิม ลืมความเข้า อดีตการที่เลยผ่าน อย่าพากันโศกเศร้าเหงาก้มให้หม่นหมอง คันบ่รับเงินรับทอง ดอกสิ่งของแนวใช้ก็ตามใจพ่อบ่ขม วางตัวได้เหมาะสม มีระเบียบเรียบร้อย ใจยิ่งประเสริฐศรี พ่อยินดีทวีเพิ่มโภชนาอีกหลายส่วน มีหวานข้าวครบถ้วน ควรแล้วไปเฮ็ดงานสาลูกหลาสุทาสีตินบาล ฮอดมื้อแล้วแม่ใหญ่เอ้ย ฮอดมื้อพ่อสิริธรรมเศรษฐี เป็นมื้อโฮมมื้อเต้ากองกฐินแล้ว โอ้ย เฮ็ดจั่งใดน้อ บาดนี้สุทาสีเอ้ย กับตินบาลนี่ได้นั่งเหงาแล้วแม่ใหญ่ จักสิได้อีหยังมากินมาทานนำเพิ่น จักสิออกมาคิดหัวหาแบบใดน้อ บาดนี้น้อ ว่าจั่งใดอ้ายตินบาลเอ้ย ความคิดเจ้าว่าจั่งใด แต่ละตนแต่ละอ้ายตินบาล ก็จั่งว่านี่แหล้ว สุทาสีเอ้ย พ่อเศรษฐีเพิ่นก็โฮมบุญกฐินอยู่มื้อนี้ จักเฮาสิได้อีหยังไปกินไปทานนำเพิ่น มาคิดยากแท้น้อ นี่บาดนี้นะ แม่ใหญ่เอ้ย ขอบ่สมสายสอยของคำเรื่องอาราม โอ้ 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 โอ้ยนะ เลยถืกโจรกรรม คำมาใส่กะบ่พอข้อสิว่าอีหยังนะ ว่าบังบ่สมแค่กูปาเอ้ย กะบ่แก่นแสนสิหาไล่ปองจนน้องคนละ กะบ่มา กะบ่มานะ เถิงศรัทธาแก่กา ถ้าเฮาขาดปัจจัยละ แม่ใหญ่เอ้ย จนปัญญาสิหาทาน คิดอันหลายจนวายบุญนะ คิดหาโทษมาหลายมื้อ นับเดียวมื้อวันหลายเทื่อนะ สิ่งที่ฉันยังขาดเหลือ นั่นคือเข็มเนาะเล่มน้อย หยิบสร้อยผ้าใส่กฐิน จนละ จนละลาย จนหลายเด้ย จนมาทรัพย์สินน้องของใส่ ทรมานหัวใจ ฮ้อนปานไฟน้องไม่ตี หยาดน้ำตาสุดาเสียง อดทนกันบ่ได้ บ่แลหน้าว่าแวะถาม ว่าเด้น้อ เธอว่าบุญว่าคำ สิบ่ส่งให้สมหวัง แม่ใหญ่เอ้ย วาสนาเพพัง ระวังดวงบ่เลื่องนะ ท่านบ่มีแนวคุ้มค่านะ แนวสูงขาดแนวสูงแนวซ้อน บ่สมปองต้องกอดเขานะ เฮ็ดความรักแล้วอังเอาละเศร้าว่าเขาสะดิ่มมา ชาวบ้านเพิ่นได้นั่งอิ่ม สดชื่นอารมณ์ดีละ แม่ใหญ่เอ้ย พอเพิ่นมีเหลือเกิน บ่ขาดเขินเนาะของใส่ โอ้ บ่ไหวก็เลยให้ สุดท้ายที่ระทมใจเอ้ยนะ หาเงินใส่เนาะยายเอ้ย ขาดเขินทุกสิ่งทุกอย่างแท้เนาะ สร้างจนใจ สร้างจนให้อาศัยเพิ่น ทั้งไล่อยากขาดทั้งเงิน ช่วยเหลือเกินเนาะพี่น้อง จักสิฮ้องว่าจังใด ยินดีนำห้องอาย ชายหนุ่มจินนาบา ว่าพี่เอ้ย ฝ่ายอาภรณ์มาทำทาน ขอกายได้ไหม ไม่นะ สมเป็นชายสังกา ใจเปี่ยมด้วยศรัทธา ชวนน้องไปทานห่วงน้องพี่น้องเอ้ย เฮ็ดเล่นกลัวเพราะเพิ่นเว้าหยอกเล่นนะ แต่หลายมื้อบ่หลับฉันนะ วันนี้เป็นวันเก่า บอกกล่าวมาโฮมบุญละ แม่ใหญ่เอ้ย บ่มีทุนคือเงินตา แต่ส่วนนางบ่มีเพิ่นนะ มีแต่เข็มดวงน้อย พอได้ทานำเพิ่นนะ แสนยากจนนะ ใจเหลือเกิน คิดบ่ออกก็บ่พอ เอาหยังน้อมาร่วมบุญนะ ขอเอาเข็มมาร่วมบุญ ขอเข็มมาร่วมบุญ หยิบจีวรสบงนุ่งนะ จังสิสมน้องมานุ่ง ตัดความยุ่งบ่ง่วงเหงา พาน้องไปเก้าเอา ขอร่วมกฐินทานละพี่เอ้ย อย่ารอนานให้เสียผล ความอยู่ดุลแต่บุญหานะ ที่ประสงค์เป็นสร้างทางแต่หนทางเป็นเอาอย่างวิมานใหญ่น้อพี่น้องนะ ถ้าด้วยจิตผ่องใส บุญ คือบุญทานบ่บ่น้อยบ่มีแท้ เพิ่นกล่าวสอนนะ ว่าพี่เอ๋ย ปากกาบอนนำพา อย่างหวังเห็นพี่กะดีนะ ว้หัวหมู่นั่นละนาละเด้เนาะ โอ้ โอ้ โอ้ย นี่เนาะ อีตินบาลเอ้ย สุทาสีแสนยินดีนำอ้ายตินบาลชายหนุ่ม กำจัดความโศกกุ้มให้มันสิ้นสวงไปเนาะพี่เนาะ ในลงธรรมเพิ่นกล่าวไว้ ใจให้ซื่นยามทำบุญ ใจเบิกบานยามทาน บ่ห่วงหยัง บ่ห่วงใยนำคน ยังมีผลสมบูรณ์แท้ อย่าใจแว่ไหวหวั่น ฉันมีเพียงเข็มเหล่มน้อย หวังทานร่วมห่วมกฐิน จั่งซั้นละคุณพี่ ดีละสุทาสีเอ้ย พี่ว่าดีดีแล้ว สุทาสีตั้งใจต่อ บ่มีเว้าขัดคอว่าเออออนำฝ่ายอ้าย สิพาย้ายด่วนพลัน พากันขยับเข้าใกล้ ไปจาต่อท่านเศรษฐี คือว่าพวกข้าทั้งสองนี่พ่อเศรษฐีเอ้ย มาขอโมทนานำแต่งกฐินดอมด้วย อำนาจผลภายหน้า มาขอแปลงนาวานำท่านสิได้บ่ ยังเหลืออันใดน้อ บ่ครบบ่ถ้วน พ่อเศรษฐีเอ้ย ยังขาดแนวใดแนวหนึ่งอยู่บ่ ว่าแม่นเครื่องอัฐบริขารบริวารครบทุกอย่างแล้วนะ ล้วนแต่มีราคา เกิดปัญญาหมู่เจ้าสิหาซื้อเครื่องกฐิน คันยินดีประสงค์สร้างการกุศลที่ล้นค่า บ่ได้ทานเงินตราสาธุการนบนอบนิ้ว ดีแล้วก็ได้บุญอยู่ดอก ตินบาลแล้วสุทาสีเด้ พอจิตว่าคงสิบ่มีแนวขาด ตกบกพร่องหยังดอก พ่อว่าสุทาสี โอ้ย คันบ่ขาดตกบกพร่อง ผู้ข้าก็ได้ตั้งอกตั้งใจแล้ว สิเอาคืนที่คำกล่าว เป็นศรัทธาของเก่า เพิ่นว่าใจบ่แน่ บุญสิเสื่อมบ่เกิดผล ท่านเอ้ย ตัดกังวลความยุ่งหวงแหนที่ตานี้ ขอให้ข้าทาสีได้ทานเข็มเล็กน้อย พอได้ดนเฮ็ดจีวร ก็เอาดอกท่านเศรษฐีเอ้ย มีเข็มน้อยอันเดียวนี่ล่ะ สิห่วงบุญห่วงทานนำพ่อเศรษฐี สิว่าจั่งใด มีเข็มแล้วไป บัดนี้ จั่งว่าในตอนนี้ พอได้ฟังนั้นนางแก้วนะ สุทาสีแถลงกล่าว สิริธรรมได้โอ้อาว ว่าตัวลาวบ่น่าเชื่อ ได้ลืมได้พร้อมกองเกมว่าเด็ดน้องนะ เหยียบบ่เต็มตามเยื้องกฐินกันนั้นเหตุเก่า ถ้าทาสีบ่เว้า กฐินเฮานั้นต้องเศร้า ผลได้สิบ่หลายนะ สำหรับเงินนั้นซื้อได้ของชายหนุ่มตินบาล โมทนาทำทานร่วมกฐินนั้นดอมด้วยนะ เป็นคนจนละคนรวยมีศรัทธานั้นท่านสร้าง แล้วแต่ใจผู้สิแต่งแดงกะฮู้ว่าแดง บ่เอิ้นว่าแล ผิดเพี้ยนนั้นเพี้ยนไปนะ ผู้ใดทำผู้นั้นได้ อย่าแน่วแน่บ่แปรผัน อยากแจกกันกะจนทาง สิแบ่งกันกะจนทางนะ คือตาบอดคำทาง กันบ่เวียนมายอมโล กันบ่โดบ่ฮู้แจ้ง กันบ่ต่างกะบ่เปลี่ยน กันบ่เรียนกะบ่ฮู้ บ่ฟังฮู้ไว้เหตุผล เรียนศึกษาสอกคนจนเห็นงานั้นเห็นแดง จนเห็นซูมเห็นแสง จั่งแม่นตามธรรมโดย ได้มาเสียเซิงมวยสวยแพ้เจม เด็กน้อยก็ยังดีกว่าแจ้ซอย ดีกว่านางรอคอยให้เกิดความพลาดพลั้ง ที่อายหน้าหมู่ลูกหลาน ถ้าเขาบ่กล่าวต้านก็ท่านร่วมคงเสียปวดละ เกิดมาโดนจนหัวขาว เฒ่าแจ้ไว้ปัญญาปูน ตื่นโอสอนแนวเป่างูป่าเอ้ย สอนงูเห่า นกจิบสอนนกเจ้าเต้า สั่งสอนนั่นหมู่สร้าง ให้เดินย้ายว่าย่างตาม ปู่ป่าสอนแม่น้ำ คือน้อยนมมาสอนเฮานา เขามาก่อทานน้ำจั่งโอความนั้นบกพร่องนา สองตาสี่คนใส่ได้มาก่อนั้นวอนเว้า วอนเว้าอ่อนบ่มีแง่ บ่มีงอน สิทันเจ็บและได้ พอใจร่วมห่วมบุญ ได้มาก่อเข้าโหนตกแต่งแปลงกฐิน เฮาก็ยินดีรับบ่ในแหนงบ่ยันเย้ย เฮาบ่เคยยำหน้า ถ้าทาสีนั้นทาสาว่าบุญน้อยต้อยต่ำนะ ใจประสงค์อยากทานน้ำบ่ว่ามากและน้อย กฎหมายห้ามเพิ่นบ่มีนา ก่อนสละครั้งนี้พากันนึกอธิษฐานนะ เพื่อกุศลผลทานได้ซอยสู่นั้นไปหน้า ปรารถนาเอาตอนอย่าได้คิด นั้นอาวรณ์นำความให้ปัจจัยยอมนะ ทินนาบานสุตาสี มีสัตตะเพียมปอมประนมให้นา ว่าของงามนั้นดอกน้ำเดือสัตตา โอ้ย โอ้ย นอ เอา คันบ่มาจาต้านเก่าหวามท่านคงยุ่งใหญ่ บ่มีเข็มและด้ายไปหยิบด้นแซวจีวร ผู้ท่านหมอนท่านมุงอาสนะสาเสื่อ ทั้งผู้มาซอยเหลือเฮ็ดขนมข้าวต้ม ปัดขัวอ้อมแจง ผู้ซอยแห้งตักน้ำ ผู้หาฟืนพร้อมพาม เฮ็ดปลาลำซอยเอ ขอให้ได้รับผลนำกันเด้อพี่น้อง สุทาสีตินาบาน ตั้งใจตั้งจิตตั้งใจปรารถนาอธิษฐานเอาซะเด้อลูกหลาน จังว่าในตอนนี้ ดีใจหลายปลื้มใจยิ่ง เตียนนาบานแสนสดชื่นดีน้อง พอปานยืนอยู่ฟากฟ้า ยามลมตองได้พัดนี้ สุมปวงชนกันมองหน้า แล้วแต่ไผสินินทา ด่าประจานเว้ากะบ่ว่า ตีนนาบานบ่ถือสาง หาเอาหมู่ใบไม้มาปิดเมียนดอกหอกาย แนวว่าคนดอกผู้หาย แต่ใจเปี่ยมด้วยศรัทธา บ่มีแค่บ่มีเงิน ได้ผมดอกมันเหนียว ไผสิหยันก็ตามแล้ว แนวปิดกายคือคนป่า เอาใบไม้เฮ็ดเสื้อผ้า คือผีบ้ากะจั่งตามดอกแม่เอ้ย จั่งว่าในขั้นตอนนี้เอง ถืกเหยียดหยามประณามหาย แสนอับอายทนไว้ก่อน ตอนเฮาทุกข์ขันยากหาย เขาหยันเย้ยกะพ้องกัน อุดมพรผู้แต่งปาน ให้อดทนอย่าสิบ่น เมื่อเฮาเกิดดอกมาจน ขอจงได้ปลาบปลื้ม เพราะกรรมสร้างดอกแต่งมา พวกฝูงคนกันนั้นนา แย่งกันเบิ่งตินนาบาน ปานนางสาวจักรวาล ค่านิยมสูงล้น เสียงฝูงคนแซวๆ ทวง เฮฮาไหลมาเบิ่ง ทั้งพวกอ่องทั้งพวกอ่าว จักเขาเว้าว่าจั่งใด ตินนาบานกะจั่งได้ คุกเข่าประนมก่อน ย่อสองมือสั่นร้อน ก่อนสิทานเหรียญน้อย จั่งว่าสาธุเด้อ โอ้ย ถึงว่าไทยอย่าทานน้อย เงินบาทเดียวฉันได้ปอน ย้อนว่าทุกข์ยากหาย แต่ใจตั้งว่าต่อบุญ บ่มีทุน จั่งได้สละดอกขายผ้า ต้องปกปิดกายา ด้วยใบไม้ดอกตัวเปล่า ชีวิตของผู้บ่าว ให้ผู้สาวได้เยาะเย้ย บ่เคยพ้อจั่งแม่นกำเนอ อาศัยบุญดอกสวยข้าม จั่งได้ข่มความละอาย สาธุเด้อ เทวดาหน้าผาไล ท่านพระอินทร์อยู่ปุมฟ้า พร้อมทั้งเมขลาธรณีอิสุนเจ้า จงบันดาลให้สู้ซอย ตินนาบานดอกคุณพลอย ทานเงินเหรียญซื้อได้ ถวายทานเย็บผ้าไตร ธรณีคณะไทย ผู้คำเพียรดอกโลกา มีศักดาฤทธิ์เคียง ให้สองยานเนมด้วย ให้มุมสวยในคราวนี้ ให้ได้เป็นเศรษฐีมั่งมีเงินล้าน ด้วยผลของศีลผลของทาน ภาวนาให้ซอยอยู่ สู้ขึ้นอยู่สบาย คุณพระรัตนตรัยพร้อม ให้นำมาดอกสู่คำ มีทรัพย์สินดอกเงินคำ มีความสุขกันมากล้น ซั่วดินฟ้าแตกสลาย ชาตินี้นุ่งคันใบไม้ ชาติหน้าไม่นุ่งไหมคำ ทั้งงามโกกำมะหยี่ ตินนาบานปรารถนาเทื่อนี้ให้สมดังว่าดังหมายนั้นดอกเด้อ ศรัทธา โอ้ สาธุเด้อ เงินบาทเดียวผู้ข้าได้ซื้อ เงินบาทเดียวผู้ข้าได้หาขายผ้า ตีนน้ำบานได้ทานทอดยอดกฐิน แม่นผู้ข้าทานซื้อได้แซวจีวร จงหายทุกข์โศกฮ้อน นอนนั่งสบายจิต สมมโนความคิดดังประสงค์ที่หมายไว้ ขอให้เทวดาไทยอินทร์พรหมยมราช ขอให้มาซอยอยู่ให้หายฮ้อนระวังจนแน่ทอน สาธุ ทำทานแล้วปรารถนาบอกกล่าว เอาเงินเหรียญบาทน้อยมาทานร่วมฮ่วมกฐิน ส่วนอยู่พินนางหล้าสุทาสีมีหยังแต่ง หรือว่าโน้งนางแพงบ่มีแนวออกร่วม จึงอำอึ้งดอกมิดเสียง อยู่ไสล่ะสุทาสีเอ้ย เข็มน้อยๆ ของเจ้านั่นนะ เอาออกมาทาน อย่าสิซาสุทาสีเอ้ย บ่เป็นหยังดอกท่านเศรษฐีเอ้ย ผู้ข้าเตรียมพร้อมแล้ว สำหรับเข็มน้อยๆ กับด้ายเย็บผ้านั่น แม่นมันสิน้อยราคา แต่เพิ่นบ่ได้กำหนดไว้ว่าทานน้อยบ่ได้ ทานน้อยบ่ได้นะ ผู้ข้าก็ดีอกดีใจอยู่ท่านเศรษฐี โอ้ เดี๋ยวนี้จิตใจน้อมทำทานแล้ว หาสิ่งหาของไว้แล้วเตสุทาสี แม่น โอ้ แม่น เจ้าเตรียมติเจ้า เจ้าแล้วดีอกดีใจบ่ล่ะทาสี ได้เตรียมไว้เข็มดวงน้อยๆ นั่นสุทาสีเอ้ย ดีอกดีใจตัวท่านเศรษฐีเอ้ย ว่าทานน้อยกับทานได้คือกัน แม่น ว่าแต่มีจิตศรัทธา แม่น เอาทานน้อยทานใดมีจิตศรัทธาดีอกดีใจส่ำใดก็เว้ามาเมื่อกันนะสุทาสี เอาฟังเด้อท่านเศรษฐี นี่เอาละในตอนนี้นะ สุทาสีน้อยว่าโลกคอยโอกาสดี โอ้ย นะ ความจิตใจบ่ตื่นเต้นสงบนิ่งอธิษฐาน จังว่าสาธุเด้อ จังว่าสาธุ สาธุเด้อ โอ้ย นะ คุณพระรัตนตรัยเป็นที่พึ่งอันประเสริฐนั่นล่ะ ให้บันดาลซอยผู้ข้าอับจน เทพเบื้องบนวิมานทิพย์ ให้ส่องญาณลกลงใต้นะ พวกข้าทานด้วยใจบริสุทธิ์ผุดแผ้ว ฮ่วมกฐินนำเพิ่น โอ้ นะ ว่าโอ้น้อย ด้วยว่าเหตุบ่มีเงิน จึงทานเข็มเล่มน้อย เพื่อซอยผ้าเย็บจีวรนะ ข้าเกิดความทุกข์ฮ้อน ตั้งไร้ทรัพย์อับเฉา เด้น้องบ่คือชาวพาลาว หมู่ประชาดอกทั้งไทยนะ เถิงบ่มีปัจจัย เถิงบ่มีปัจจัย ได้ทานเข็มเพียงเล่ม ได้บุญเต็มล้นลื่น โอ้ นะ ฟังไว้เด้อยาย ทานเข็มก็ได้บุญล้นลื่นเด้อ ทานอะไรก็ได้แม่ใหญ่ แม่ละใหญ่เอิ้น โอ้ย โอ้ย จังทานเข็มเล่มน้อย เพื่อซอยผ้าเย็บจีวร ข้าเกิดมาทุกข์ฮ้อน ทั้งไร้ทรัพย์อับเฉาเด้นอ บ่คือชาวพาลาหมู่ประชาทั้งไทย ถึงบ่มีปัจจัย ได้ทานเข็มเพียงเล่ม ได้บุญเต็มนะล้นลื่น โอ้ย โลกธาตุแผ่นพื้น โลกธาตุพื้นแผ่ละ โลกธาตุแผ่นพื้น ให้ลือกองพอง ลือกองพองสะเทือนนะ ว่าสาธุเด้อ ขอผลทานอย่าเปื้อน ขอผ ผลทานอย่าเปื้อน หมองกำดำ หมองกำกาดำมาเด้น้อย ให้พอโคลาสวยงาม เบ่งบานขจรพุ่งนะ โค้งเมืองเมนแดนฟ้า ให้ลือชาสะท้านทั่วเด้ละน้องนะ จักรวาลน้อมออกมัวนะ จักรวาลน้อมออกมัว เข้าสู่เมนลูกาดังสะท้านหวั่นไหว หิมพานต์ด้านไม้ รู้ทั่วถึงกันนะ ว่าแน่เดิน พันลูกค้าปนาสน เตือนภัยทั้งหิวห่วย ปานดินงวย ตะแคงห่วม ทั้งทะเล ทั้งทลายมั่งมุน ด้วยเดชะผลบุญ ผลทานเข็มเล่มน้อย ทานเข็มเล่มน้อย ดังกองว่าซ้ำสาไก่นะ สาธุเด้อ ชาตินี้ทุกข์ยากไร้นะ ชาตินี้ทุกข์ยากไร้ จงหายเคราะห์หายเข็ญนะ ว่าแน่เด้อ จงเมิดกรรมเมิดเวร นับแต่กาลละคราวนี้นะ ขอจงลาภเกิดมี ขอจงบังเกิดมีทรัพย์สิน ของมวลพร้อม ในทันตาเอ้ย ประสงค์ลำแน่เด้อนะ มีสมบัติเงินคำ นพรัตน์แก้วเก้า ให้ไหลเข้าสู่สถานะ เอกทั้งหอปราสาทสัน งามสง่าสดสวย ว่าแน่เด้อ ทั้งหัวกล้วยไพศาล พ่อหมู่อาชนัยมานะ มวลตาสาคนใส่บริวารหญิงชาย หลายล้นให้ได้เพิ่งละ ว่าละเด้น้อง มีความสุขเลิงเลิง แสนพิโลมเนาะ ซื่นซอยแลงเศร้านะ อย่าขาดให้แย่งเศร้า ให้สบายว่าแน่เด้อนะ โสตที่กะจังใด ย่อยืนละ ย่อยืนเอาเข็มทาน ใจซื่นบานบ่มัวหมอง ให้พองใสคือแก้วนะ ถ้าเบิ่งข้างหน้า ถ้าเบิ่งช้างกับแมวแนวคู่ เฮือนซานเห็นเห็นนะ ถ้าเบิ่งช้างกับแมวแนว คุณเฮือนซานเยา คอยฟังเอาสิรู้แนว โอ้ย อานิสงส์ที่เผยแผ่นะ เดือดสิมองน้อมนต์เศร้า เพียงแต่เข้านะ จนฮอดปลายลานทองคำสิได้เจ้า ใส่ก่อน ใส่ก่อนเนาะบั้นท้าย อย่าฟ้าวนายอดสาเด้อแม่เด้อ อย่าหลับตาสิงสัน ผู้ทรงเสียงสำเนียงแหล่ โสธาที่จนแย่ ได้ทานเข็มเพียงเหลี่ยมหนึ่งนะ โสธาสีผู้จนแย่ ได้ทานเข็มเพียงเหลี่ยมหนึ่ง แม่นเกิดชาติใดๆ ให้มีนาละ แม่นเกิดชาติใด แม่นเกิดชาติใดๆ ขอให้มีปัญญา รู้ธรรมะอย่างลึกซึ้ง ให้สมแมงนะ แห่งมโนนั่นละนาละ แม่ยายโย โอ้ย นั่นแหล้วนะ โอ้ย การทานเข็มเล่มน้อย ด้วยจิตใจซอยซื่น ท่านเศรษฐีเอ้ย นับแต่การบัดนี้ ให้ชีวิตราบรื่น ให้หายเศร้าเก่าหมอง เป็นแก้วแหวนเงินทอง ทรัพย์สิ่งของให้นองล้น ด้วยผลทานบันดาลโส บันดาลแต่ง สาธุเด้อ จงมันรู้ที่แม่ง ไว้เมียนลวงสวรรค์ชั้นฟ้าพุ้นละเด้อ อ้ายตินบาลกับสุธาสีก็ได้อธิษฐานแล้ว ปรารถนาแล้วละพ่อเศรษฐีเอ้ย คุณโยมเอ๋ย ในคราวครั้งนั้นแผ่นดินลั่นโกลาหล ทั่วเมืองบนเวหา สั่นสะเทือนดินสะท้าน ทั่วสถานดงกว้าง ภูเขาหลวงดอกถ้ำเถื่อน อึกกระทึกคึกคื้น หนองน้ำดอกฟาดฟอง ทุกขะมีแห่งห้อง เมืองน้อยใหญ่กะลือกัน อัศจรรย์ศรัทธาแห่งติณณบาลน้อย กับทั้งแพงสีสอยสุทธาสี ขนางนาฏโลกธาตุซาตึง คนได้ย่องดอกทั่วแดน สรรเสริญไปทั่วแคว้นบุรีราชธานี ทอดกฐินเสร็จงาน ท่านพญาทรงรู้ เรียกหาสองคนใซ้ของเศรษฐีเข้าเฝ้าด่วน ฟังพระราชาเพิ่นสิเว้าจ้าแจ้งว่าจั่งใด ปิดเอคโคลงให้แน่ เสียงนั้นบ่ต้องเปิดโคให้นะ เนี่ย ดึงตัวเหลืองลง ลง เอา ต่อไปคือหน้าที่พระราชา ตังสุตวาราชา เมื่อกษัตริย์แห่งเมืองปาราณสีทรงทราบข่าว ถึงเรื่องราวว่าติณณบาลทำความดี สุทาสีนารีแก้ว ร่วมกันทำทานจนฟ้าดินสะท้านเกิดหวั่นไหว เลื่องลือไปทั่วทิศทุกสถาน ทั่วสกลโมทนาสาธุการ จักรวาลกว้างไกลได้เยินยอ องค์ราชาจึงเรียกหาให้เข้าเฝ้า ทรงตรัสกล่าวถามไถ่ให้เราขอ ซื่อผลบุญติณณบาล จงเออออ อย่านั่งรอให้กำหนดราคาบุญ ติณณบาลน้อยสุทธาสี ที่โลกซาสะเทือนดินสะท้านฟ้า 16 ชั้นฟ้าแห่งสวรรค์ อัศจรรย์ใจยิ่งสรรเสริญเท่าตัว บ่ต้องย้านหวั่นกลัว ตั้งราคามาดค่าไว้ จงขายให้แก่พวกเฮาซะเนาะติณณบาล ห่วย มาสั่งว่าแต่พอ ท่านพญาเอ้ย ติณณบาลกะพองย้าน คุณโยมเอ้ย ยามสิกราบทูลพระองค์ เพิ่นประสงค์ผลบุญสิจ่ายทุนเป็นเงินซื้อพะนะ สั่งมาคือตีนช้างเหยียบปากสัตว์สาอยู่กลางป่าแท้น้อ ข้าแต่องค์ท่านพญาบารมีพุ่งพ้น พระคุณล้นลื่นประมาณ ผลบุญของข้าพระเจ้าบ่อาจจ่ายขายกิน พ่อพระองค์เอ้ย เกินทรัพย์สินทั้งปวง สั่งตวงบ่มีได้ เชิญพระองค์สาธุการให้ในผลทานที่ข้าแต่ง พ่อพระองค์จั่งสิสมมาดแมง ผลสิได้หากมากหลายดอกผู้ข้า บุญและบาปนี่มันเป็นของซื้อของขายบ่ได้ตัวพ่อพระองค์ มันเป็นของซื้อของขายกันบ่ได้ โดย เอา เฮาซื้อ 100 หนึ่งก็บ่ขาย 100 หนึ่งก็บ่ขาย 1,000 หนึ่งก็บ่ขาย 1,000 หนึ่งก็บ่ขาย 100,000 หนึ่งก็บ่ขายติติณณบาล 100,000 หนึ่งก็บ่ขายดอกผู้ข้า อ้าว สร้างเว้าสร้างว่าแท้ แถมบริวารพร้อมทั้งงัวควายม้าเมง ทั้งสิ่งของเครื่องใช้ เฮือนบ้านไฮ่นากะสิบ่เอาซั่นบ่ติณณบาล บ่เอาดอกพระเจ้าข้า เปรียบราคาเงินตรามันซื้อขายบ่มีได้ดอก เรื่องผลบุญเนี่ยมันผู้ใดเฮ็ดผู้นั้นได้ ผู้ใดไปผู้นั้นฮอดตัวพ่อพระองค์ แล้วก็ทำแทนกันบ่ได้ บุญนี่มันบ่แม่นแนวซื้อแนวขายกันดอกพระเจ้าข้า เอา คันติณณบาลบ่เอาแล้ว สุทาสีว่าจั่งใด ติณณบาลเขาบ่ขายให้ เธอสิขายหรือว่าบ่ เฮาอยากขอแบ่งซื้อผลบุญกูบ้าง ว่าจั่งใด พอสิแบ่งขายให้เฮาได้บ่สุทาสี โอ้ย ท่านเศรษฐีคะ ท่านพระราชาคะ เว้าไปทั่วน้อ สุทาสีประนมน้อมกราบทูลพระองค์ท่าน เพิ่นว่าผลศีลทานซื้อขายกันบ่ได้ คือด้ามดังสิ่งของ คันแม่นทำถูกต้องทั้งสองฝ่ายจั่งมีผลตัว ทศพลญาณสอนเทศนาสุดซึ้ง ฝ่ายหนึ่งจงใจให้อุทิศส่งผลไป สำเร็จได้คือว่า คันผู้รับโมทนาสาธุการพร่ำพร้อม ยิ่งผลยิ่งแผ่อันขยาย กะหม่อมฉันบ่แลกบ่เปลี่ยนบ่ขายดอก ขอเชิญพระองค์อนุโมทนา สาธุนำพวกกะหม่อมฉันเท่านั้น กะสิสมแม่งดังพระทัยจั่งซั้นล่ะพระเจ้าค่ะ บัดนี้ จั่งว่าในตอนนี้ ราชาไทย จนพระทัยสิตัดตอง คือมีแนวขวาง ขอก่อซื้อบุญก็บ่ได้ ให้เป็นล้านก็บ่กาย ว่าเด็ดน้องนะ ก็แลกเปลี่ยนก็บ่ได้ ยืนก็ตายกะเดียว เที่ยวตัดตามทั้งสองคนบ่ยินยอมด้วยนะ แถมสร้างมางัวควายทั้งสิ่งของน้องโลละ ฮอดบ่สนนั้นพอน้อยเหลือแฮงอยู่ นั่นรอคอยสบมือเปิบใส่ท้อง บ่สมมุ่งปรารถนานะ อย่าประมาทเข้ามัดกา เหยียบย่ำบ่สนใจ ย่ำหิวโหยตาลายสิเอาหลังกันทั้งโกนนะ อย่าเหยียบย่ำคนจน อย่ารังแจนั้นเด็กน้อย หรือคนป่วยพลังอ่อน ตอนนี้พระบาทเจ้าจะฮักสิเว้า ว่าจังใดว่าเด็ดน้องนะ ตีนบานบ่ไกลให้ หันไปแนวสุตาสี สมยอดหญิงนารีบ่น่าเงินเกินเธอเยี่ยมนะ ถ้าเสยียมงามล้น ฮู้จักใส่สำนวนคนสมคนย่องว่าวาดกอง บ่ทะนงลำพอง บ่ขะนองอีกด้วย เป็นหญิงแท้บ่แวะทำ มีศรัทธาก็สร้างตั้งใจร่วมกองกฐิน ตีนบานกะใสคัก ดอกแน่เจงแม่นใสแท้ มาแนะนำให้เฮาได้โมทนาสาธุร่วม มาเฉลยเป็นบทความจนเฮาอาย พวกหนุ่มน้อยปัญญายิ่งดอกเจงกัน ถ้าเฮาคือถือยศสานทนงเกียรตินั้นศักดิ์ศรี คงบ่มีสมหวังได้รับผลนั้นบุญด้วยนะ ถึงสิจนหรือรวยคนเดินดินบ่บินได้ ยูนพาไปอย่าเว้าใหญ่ จงระวังของภัยกาวิดดินอย่าท่า ดอกไฟหน้าส่องบ่เห็นนะ บ่แม่นเฮานั้นเว้าเล่น อยากได้คักจึงเที่ยวจา เฮายินดีโมทนาพร้อมเก้าสาธุการยามนะ ว่างามงามครบสามข้าง อธิษฐานให้บุญทรงเนาเสถียร ดำรงอายุคงราบเรื่นยืนมั่นไว้อยู่นั้น อายุไขไปเกิดสานวิมานปองดาวดึงส์ ซึ่งในธรรมตินบาตและสุทาสีน้อย ทรงประทานเวทซอย เครื่องเพชรพลอยทั้งนิลนาค เป็นของฝากมอบให้ ทั้งของใช้นั้นเครื่องเฮียน ให้เวรกรรมนั้นคลาดเคลื่อนเหินห่างหายไป บริวารหญิงชายได้แบ่งปันคักหลายร้อย พร้อมให้น้ำฝ่าทาง จิตตัณหาให้ปันไหลทั้งหมู่หมา เป็ดไก่พร้อมทั้งงัวช้างม้า แพะป่าเสือหมอนนะ บ่ให้มีเดือดร้อน คือแต่เก่านั้นเข้าหลัง เบิกเงินทองในคลังพระราชทานหลายล้านนะ จัดพิธีแต่งงานให้ ระวังตินำบ้านใจ กับสุทาสีผู้งามคอง ให้รวมกาละเป็นแผ่นทองเฮียนเดียวกัน แต่มื้อนี้เป็นเศรษฐีแต่น้อย ด้วยบุญสร้างนั้น แห่งกฐินนั้นดอกน้ำเด้อ ศรัทธา โอ้ย น้อ เฮาได้โมทนาร่วมสาธุการนำแล้ว ดวงพระทัยหากต้อยเตือน บุญพาสุขล้นเลิน บาปพาเฮาเดือดร้อน ควรเว้นอย่าสะทำ เบิดเวรเบิดกรรมแต่วันนี้ ตินนำบานสุทธาสี เหมาะกันให้เป็นครู เลี้ยงเฮียนนาหม่องอยู่ ทรัพย์สมบัติเครื่องใช้ เฮาปันให้ดอกพระมวล จนเหลือกินเหลือใช้ และเหลือจ่าย จนกลายเป็นเศรษฐีในวันนี้เลยนะ ตินนำบานสุทธาสี นี่ จั่งว่าในตอนนี้ ตกวางโศกดอกเข้าข้าง ประสงค์หยังก็ได้ง่าย นึกแนวใดจะต้องได้สมมุ่งปรารถนา สมกับองค์ราชาแห่งพาราณสีกว้าง เปิ้นประทานรางวัลให้ เป็นปัจจัยได้ทันแต่งแบ่งทรัพย์สินดอกเครื่องใช้ ประทานให้ดอกยังสม พละบุญก็จั่งช่วย ความซวยผ่านดอกจั่งหาย ได้นางสุทธาสีเป็นมิ่งเมียนอนซ้อน อย่าอาวรณ์อะไรอีก นำความหลังครั้งที่ผ่าน เคยพรวนดินกันรดน้ำ นางน้อยอย่าห่วงหลัง ลืมสะเดิ โอ้ย ลืมสะเดิอดีตครั้ง ที่เคยนั่งขันนอนอกสุทธาสี บ่มีทุกข์อาบเหงื่อไหลดอกต่างน้ำ ละเฮาเคยถามดอกเคยเว้า คุยกันฉันน้องพี่ หรือว่านางสุทธาสี บ่มีความรักอาย ให้เผยเว้าดอกเรื่องจริง โดยเฉพาะน้ออย่างยิ่ง อยากรู้เรื่องดอกภายใน เปิดหัวใจให้ฟังคัก หม่อมพระนางอย่าอ้ำอึ้ง อย่าคือบุ้งที่ก้นหลง เอาเปรียบห่างหันมากทั่ว บ่สมควรสิให้น้ำมองข้ามดังพี่ชาย หรือมีผู้หมั้นไว้ให้เว้าซื่ออย่าปิดบัง หากเหลือสังให้นางเผยเอ่ยแถลงจาตาน สำหรับตินบานอายเอก หลักเธอสุดหัวใจรับรองได้บ่ลืมง่าย คันแม่นฟ้าดินดอกบ่ง่าย โลกแผ่นดินบ่เปลี่ยน หินอยู่น้ำบ่ฟูขึ้น พี่บ่ลืม ถ้าสองเฮาดอกปรา าบปลื้ม จิตรักนั้นตรงกัน ต้องสุขสันต์จนวันตาย เจ็บสลายมาลัยเมียน เดี๋ยวนี้เบิดน้ำเสียน ลุงเป็นเมียเสียเรือนกันดอมไอ อย่าไว้หวัน พี่หากาสาบาน รับรองว่าบ่เบี้ยว คันล่วงล้อหม่อมพระนาง พี่สิพากันน้องสร้างชีวิตใหม่ให้สดใส ถือศีลทานนั้นไป บ่ปล่อยไหลดอกของเขา รักกันไปจนฮอดเฒ่า เทวดาโปรดปรานเฮากันเหนือเก้าประทานซอย หรือเจ้าอยู่ คันโลคอย ขอให้นางนั้นเว้า ตาสีเจ้า ให้ว่ามานั่นดอกเด้อ เมีย ว่าจังใดนะน้องหล้าสุทาสีเอ้ย เจ้าสิตกลงปลงใจเอากับพี่บ่ ลองเว้าลองจามาสู่พี่ฟังเบิ่งดู โอ้ อ้ายทินบาลอยากรู้ว่าสุทาสีนี่สิรอท่าผู้ใด หรือว่าทินบาลนั่นฮักสุทาสีจริงบ่ล่ะพี่ ก็นั่นแหล้ว หรือว่ามีผู้คอยหมด อันหมายขอดยา หมายแล้วให้บอกใช้ ลองเว้าลองจามาเบิ่งซั่นตั๊วเนาะ เอา คันจังซั่นก็ฟังเด้อคุณพี่ นี่ ในตอนนี้ละ สุทาสีสติแก้ว เผยสุนทรเป็นก้อนมวล จัดสรรคำที่สมควร ล้วนแต่หวานอ่อนนิ่ม ล้วนแต่หวานอ่อนนิ่ม บ่ขมเปรี้ยวฝืดคอนะ สาวพาลาได้งืดงอ ย่อยกสรรเสริญนะ การดำเนินชีวิตทุกข์ระทม แต่ตอนต้นนะ จนมาถึงตอนนี้ องค์ราชาเจ้าฟ้าโปรดให้รุ่งโรจน์เจิดแจ้ง คือแสงเสี้ยวแห่งพระจันทร์นะ พร้อมทั้งดินนะ พร้อมทั้งทินบาลอ้าย ชายคนพ้อยผู้ใจซื่อนะ คือเป็นพี่และน้อง ถือเป็นพี่และน้อง อุทรทอง พ่อแม่เดียว ได้มาเว้ากล่าวเกี่ยว เป็นเชิงรักสมัครใจละเด้น้องนะ โอ้ โอ้ โอ้ย เปิดความใน เผยความจริง บ่ยิงเลยทั้งน้อง ถ้าหากพี่รับรอง ถ้าพี่รับรอง กล้าสาบาน กล้าสาบทสาบานแล้ว บ่มีแนวสิไหวหวั่นนะ ฉันละคนเหมือนกัน สุทาสีเอ้ย ก็ละอ้ายก็ตายร่วมบ่นายแนง ย้านแต่เชื้อชาติแฮง บ่ควรห่วมมา ดอกเฮียงหงเด้น้อง ย้านแต่คงบ่สมสาระ ย้านแต่ดวงบ่สมสาดโมน้ำแนวเนืองนะ ย้านแต่เหือบ่สมน้ำลำธารละหานแกง ว่าพี่เอ้ย อันคว ความฮักความแพง เปิดสันเต็มฮอดล้านนะ คันอวนอ้ายนั้นฮักจริงนะ ย้านคือสายน้ำนิ่ง ให้ไหลเลิกอยู่ ไหลเลิกให้ลงโกน ไหลเลิกให้ลงโกน หลอกให้โตนลงลอย ย้านแต่ตายจมคืนนะ คันพี่ยืนยันได้ คันพี่ยืนยันได้ ตกลงห่วมนะ กวนชายเชื่อใจได้ บ่ต้องห่วงเด้อพี่เด้อนะ เฮามีพร้อมทั้งปวง เป็นสมบัติเครื่องใช้อยู่ในครรภ์ท่านเศรษฐีนะ โศกสมใจครั้งนี้ ด้วยผลแต่งแปลงกฐินพี่เอ้ย มีสมบัติเนืองนอง อเนกนั้นเหลือล้นนะ เกิดจากผลทานรวมกองกฐินถวายทานนะ มีความสุขสำราญ ในบั้นปลายตลอดท้าย ใสเหลื่อมได้ฮุ่งเฮือง สาธุชน สาธุชนรับเรื่องในเรื่องกฐินขันนะ แม่ใหญ่เอ้ย ตินนาบานอยู่ท่าสี ได้รวมเฮียงที่ลมลื่นนะ บ่ฟื้นของคนสอนไว้ รักกันไปจนวันตาย บ่มีวันใดแหนงนายเด้อละน้องเอ้ย จนชีพดับสลาย วิญญาณไปอยู่ยังเมืองฟ้ากว้างสวรรค์นะ ไปสถิตอยู่ชั้นวิมานใหญ่ดาวดึงส์ แม่ใหญ่เอ้ย อัปสรกัญญา หมื่นพระนางเลี้ยงล้อม สิริธรรมเศรษฐีพร้อมบริวารกุศลทรง เสวยสุขดำรง เสวยสุข เสวยสุขดำรง ดาวดึงส์ใหญ่กว้าง วิมานเหลื่อมลามเหลือง เทศนาตลอดเรื่อง เป็นเยื่องอย่างในทางดีละ แม่ใหญ่เอ้ย พ่อกวีอุดมพร เพชรป่าพันเสียนเกี้ยว ทานนิดเดียวละ ทานนิดเดียวถ้าใจปลื้ม อานิสงส์มากล้นลื่นนะ ผู้หลับไหลให้เฝ้าเตือน อย่ามัวเหงาเนาะโศกห่วงให้จำไว้นะ ใจสมองนั่นละนาละ แม่ยายโย โอ้ย นั่นนอนนะ เอ้ย ในตอนนี้ฉันทองคำสิขอมวลสรุปบทสำนวน เอวังไว้นี่ก่อนนะ นิทานธรรมคำสอนเลยจบลงอย่างเรียบร้อยสมควรแล้วนะ สิแซวลุงนั่นละนาละ แม่ยายโย โอ้ย นั่นแล้วนะ เอ้ย ในตอนนี้ ฉันสิแถมพรให้ ศรัทธาไทยทุกท่าน แม่ใหญ่เอ้ย ญาติพี่น้องได้ร่วมสร้างมาแต่งบุญนะ ยังก็เป็นบุญบุญ ตกแต่งแปลงการสารทนทำทานซอยกันหลายร้อยนะ คนละหลายละหน่อยตามมีและตามเกิด แม่เอ้ย ถือประเสริฐเลิศล้น พวกเฮาได้มาร่วมกันนะ ผู้มีน้อยว่านั้นก็ทานหน่อยพอประมาณ ท่านที่มีเงินหลายก็ซอยกันหลายบ้างนะ ทางผู้เป็นแม่หม้าย ทางผู้เป็นพ่อหม้าย เมียเราตาย ผัวเราตายหนีจาก แม่ใหญ่เอ้ย หากละทานแต่ละหน่อย จะต้านว่าเก่าควรนะ ทุกคนในโลกล้วนอยากทานอยู่คือกันเด้น้อง แต่ว่ามันจนมี แต่งเองบ่มีได้นะ อุปมาคือดังคนเฮานี่ จนมีได้อึดอยาก แม่เอ๋ย ก็กำอยู่ซุมื้อจนได้ ก็หากมีนะ คิดเบิ่งติพี่น้อง ภาษิตเก่าเฮามี เป็นของดีแต่โบราณผ่านมา สิขอเว้า ทุกคนทุกกินข้าวผิวกายจั่งมาต่าง ทุกคนทุกอาบน้ำจั่งมาเกลี้ยงว่าต่างกันนะ ทุกคนทำการค้ากำไรน้อจั่งมาต่าง แม่ใหญ่เอ๋ย ทุกคนค้าเรียบร้อยกำไรนั้นบ่ต่างกันนะ เรื่องหมู่นี้หมู่นั้นมันเป็นเรื่องวาสนาเอ๋ย อานิสงส์ผลบุญละท่านทำทุนไว้ละ มันสิมาสนองให้เป็นไปเนาะตามวาส ชาติแต่ปางเนาะก่อนพุ้น ทำบุญไว้ ทำบุญไว้นะ ว่าต่างกันนั่นละนาละ แม่ยายเอ๋ย โอ้ โอ้ย นี่นอ จบลงในเรื่องกฐินขันธ์เนาะแม่เนาะ บัดนี้ก็สิได้อำลาพาจาก ตะวันบ่ายค่อยมาแล้ว ก็สิได้อำลาพาจากพ่อใหญ่แม่ใหญ่บ้านเหล่าอีหมั่นเด้อบัดนี้เด้อ นี่ จังว่าในตอนนี้ อวสานสุดเสียง เสียงพระธรรมศิลาฤกษ์ ตองศิลาขนอเขา ผีเป่าสิสังพง ถึงเวลาสิได้คง หันอวยไปคนทางพาสิคืนเมือวัด คันหมู่โยมสิกลับบ้าน จังว่าในขั้นตอนนี้ ฉันสิห่างดอกไกลหนี ใกล้เวลานาที กะหมอจวนจำจอ คือดังจอศิลาใจ ปีมาลุงศิลาวอก กะหอกลาจากก่อน สีทนลาจากสู่ คุลุลาจากอัว ดอกบัวเบสิสังวัง โบกสิไกลจากบังหวังกว้าง สิส่องดาวลาวศิลายังไทย คือดังไหศิลาหมอ คันสิอุปมาให้ดอกไหลอันพันทอน เวสสันดรไปภาคบ้าน บำเพ็ญสร้างดอกอยู่ไป ศีลใสมาภาคบ้าน สิทนจากไปโลป่าแดงไกลผาพง เพื่อประสงค์ละเมียซ้อน สีสมอนซอย สาวงามคันแก้วไอ มโนราพระครูสอน ขึ้นเมือบ้านดอกเก่าหลัง ยังบ่พอปานข่อยสิไกลโยมพวกพ่อใหญ่ ยังบ่พอปานข่อยสิไกลโยมพวกแม่ใหญ่ พอปานหินก้อนลานมาเต็งไว้อยู่วังสวง ปานคุณโยมมาย่อยก กว้างศิลาคันแขนไว้ แต่ว่าทางกะใจข่อยเจ้าหัวพลอย บ่อยากจาก บ่อยากพากดีๆ อยากมาดีดอกอยู่นำ เพิ่นว่าบ้านห่างบ้านกะหากสร้างทอนอโยม คันจิตใจตรงกันหากสิเป็นดอกไปได้ พ่อสายเอ๋ย ความโบราณเพิ่นกะยังว่า เก้าสิฮ้าง 10 สิฮ้าง ให้ฮ้างไฮ่นาสวน ส่วนคุณโยมกับฉันอย่าสะมีวันฮ้าง วางกันถิ่มปล่อย เด้อโยมเด้อ แนวใดดีจงคอย พากันจำจื่อไว้ คันยามใช้สะดวกดี จั่งว่าในตอนนี้ ก่อนสิโค้งสิขอส่งอวยพร ให้พ่อใหญ่แม่ใหญ่นั่งฟังเทศน์คันมื้อนี้ มีสุขล้นอายุยืนเด้อพ่อเด้อ เด้อแม่เด้อ ให้เจ้าได้หน่วยแก้ว แนวประเสริฐดอกมงคล ในสากลให้คนลือ ชื่อเสียงดอกดังเปรียง คนในเมืองอย่าเทียมได้ ให้มีหลายคันล้นเหลือ เงินก็ให้มีร้อยล้าน บ้านให้มีร้อยชั้นแสน คันแม่คันใด ให้เป็นผู้มั่งคั่ง อย่าเอาอ้างขังมโน พวกเจ้ามาโมทนาทานบาทใดให้คืนคง คืนเมือถุงของเจ้าเต็มกระเป๋าดอกคือเก่า เต็มกระเป๋าอังแน่น แม่นจกใส่กะบ่ไหว เอาละเนาะ ตอนนี้หยุดติก่อนไว้นี่ก่อน จั่งว่าบัดนี้นั้น อาตมาทั้งสามสิได้เอิ้นวอนวอน สิได้เอิ้นวอนวอนไปก่อนเด้อ คันหมู่ญาติพี่น้องศรัทธาท่าน ให้อยู่ดีนั่นดอกเด้อ ศรัทธา ผู้ตะไลมีบ่ มีผู้เด้อ มีตะไล ว่าสมควรลาเทศนาอำลาจาง จำต้องพรากห่างเหเสน่หา ใกล้ๆ เด้อ ตะไลจะจูดใกล้เด้อ จูดใกล้ๆ จักหน่อย บุญของหลานทั้งสามองค์ นี่มันน้อย จำต้องพรากจากโยมป้าและโยมอา โอ้ โยมจ๋า ลาก่อน สะท้อนสวง บ่อยากไกลพี่น้อง เวลาหากมาไล่ พ่อสายเอ๋ย บ่อยากไกลจากเจ้า เวลานั้นหากไล่มา สวงสาเด้อ ผู้เมาเหล้า เซาสาเด้อ ผู้ไข้ป่วย ถืกสาเด้อ ผู้ซื้อหวย รวยสาเด้อ ผู้เปิ้นฆ่ากันหลั่นหลาง เสียอวยลู น้อยน้อง เทศนาปริโยสานีในอวสาน การเป็นที่สิ้นสุดยุติลงแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปขออ้างอิงเอาคุณพระรัตนตรัยจงมาปกปักรักษาให้ท่านพุทธศาสนิกชนทั้งหลาย จงมีแต่อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกประการ ดังรับประทานวิสัชนามาก็สมควรแก่กาลเวลาแต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ เอาอันนี้ลงไปจับถวายบ่ หรือจั่งใด ว่าคำบ่ บ่ว่าก็ว่าก็มา พอทายกมา ว่าคำถวายจักหน่อย เอานั่งนี่เอา แม่บอก เอาลงไปมาจับก็ได้เด้อ จับว่าคำถวาย นั่งนี่ก็ได้เนาะ ไปตั้งธรรมาสน์พุ้นพร้อมเด้อ เทศน์ยามใด อัดยามใด บ่คล่องจักเทื่อ ข้อยบ่เรื่องบ่ได้อ่าน บ่ได้เทศน์จักเทื่อ แล้วสิเป็นตาฟังก็บ่ต้องมองแล้ว บ่ต้องมาตัดออกเด้อ ผู้คนอัดก็ได้ อ้าว เตรียมตัวถวายทาน อิมานิ มะยัง ภันเต ภัตตานิ จตุปัจจยานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย จตุปัจจัย พร้อมกับของบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ของพวกข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย และญาติของข้าพเจ้าทั้งหลาย มีบิดามารดาเป็นต้น สิ้นกาลและนานเทอญ สาธุ เอารถออกมาเด้อ รถ รถ เอา ยกถวาย บัดนี้ผู้บ่ได้ถวายของก็หาน้ำไว้ถ้าหยาดเด้อแม่เด้อ ทำบุญกฐิน สามัคคีเบิดบ้านเบิดเมือง ให้เฮาได้หยาดไฟไหม้น้ำ สาธุ เตรียมน้ำหยาดเด้อ น้ำ นี่ เอาอยู่นี่ก็ได้ เอาวางลงทางต่ำก็ได้ แม่มันสิตก วางกล้วย ก็ขึ้นไปบนเลยกล้วย เอา อันนี้พ่อชาย เอาร่วมทำบุญกฐินนำนี่ 1,500 บาทเด้อ กรรมการ กรรมการอยู่ไส นั่น เอาใส่ในบาตร เอา เอาพ่อชายมาพี้ขึ้นก็ได้มา ผู้ขาเอาใจซอยเอา หลวงพ่อนพดล หลวงพ่อผู้ขาอยู่ไกล เพิ่นทำบุญทำทาน ลงชื่อ ลงชื่อ ลงพระอาจารย์นพดลเด้อ เอา เตรียมกรวดน้ำรับพรเด้อ เอารับพรเด้อกันเอา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวั ชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัต ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง